ఈరోజు వైకుంఠ ఏకాదశి, రాఘవేంద్ర స్వామి టెంపుల్కి వచ్చాము. సో ఉత్తర ద్వారం తెరిచారన్నమాట. సో అది సంగతి. సో అది పర్మిషన్ ఇస్తే తీస్తాను, ఎవరైనా తీసుకున్నా సరే తీస్తాను అనమాట. వెంకటరామూర్తి ఉన్నారు లోపల రాఘవేంద్ర స్వామి టెంపుల్లో. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. పవిత్రాత్రే నమః ఓం సహస్రాక్షరే నమః ఓం విధాత్రే నమః ఓం కృతలక్షణాయ నమః ఉత్తర ద్వారం ఓం గమస్తినేమయే నమః ఓం సత్వస్థాయ నమః ఓం సింహాయ నమః ఓం భూతమేశ్వరాయ నమః ఓం ఆదిదేవాయ నమః ఓం మహాదేవాయ నమః ఓం దేవేశాయ నమః ఓం దేవసద్గురవే నమః ఓం ఉత్తరాయ నమః ఓం గోపతయే నమః ఓం అలా వెళ్ళాలి. గోత్రే నమః ఓం జ్ఞానగమ్యాయ నమః ఓం పురాతనాయ నమః ఓం క్షైరభూతవృతే నమః ఓం భోక్త్రే నమః ఓం కవీంద్రాయ నమః ఓం భూరిదక్షిణాయ నమః ఓం సోమపాయ నమః ఓం అమృతపాయ నమః ఓం సోమాయ నమః ఓం పురుజతే నమః ఓం పురుషోత్తమాయ నమః ఓం వినయాయ నమః ఓం జయాయ నమః ఓం సత్యసంధాయ నమః ఓం సాధారాయ నమః ఓం సాధుదావదయ నమః ఓం జీవాయ నమః ఓం వినీతాసాక్షిణే నమః ఓం ముకుందాయ నమః ఓం అమిత విక్రమాయ నమః ఓం అంభోనిధేయ నమః ఓం అనంతాత్మనే నమః ఓం మహోదధిషయ నమః ఓం అనంతాయ నమః ఓం అజేయాయ నమః ఓం మహానాయ నమః ఓం స్వాభావ్యాయ నమః ఓం జిలాలింద్రాయ నమః ఓం ప్రమోదనాయ నమః ఓం ఉత్తర ద్వారంలోంచి ఉత్తర ద్వారం అక్కడ తెరిచారనమాట. ఉత్తర ద్వారం ఈరోజు అటు నుంచి బయటకు వెళ్తాం. ఇలాగా లోపటి నుంచి వెళ్తున్నాం. గుండెవాడ వెంకటరమణ గోవింద గోవింద. త్రిపదాయ నమః ఓం దశాధ్యక్షాయ నమః ఓం మహాదుర్గాయ నమః ఓం కళ్యాణం చేస్తున్నారు. నమః ఓం మహావరాహాయ నమః ఓం ఇది గోవిందాయ రాఘవేంద్ర నమః స్వామి ఓం టెంపుల్. కృష్ణాయ నమః ఓం కనకాంజనేయ నమః ఓం పూజ్యాయ నమః ఓం గంభీరాయ నమః ఓం గహనాయ నమః ఓం స్వస్థాయ నమః ఓం కృష్ణాయ నమః ఓం మేధసే నమః ఓం స్వాంగాయ నమః ఓం అజితాయ నమః ఓం కృష్ణాయ నమః ఓం ఇది ఉత్తర ద్వారం.